హే గైస్, వెల్కమ్ టు మై ఛానల్ కెనడాలో తెలుగు పీపుల్. సో ఇవాళ నేను మీ ముందుకు ఇంకో కొత్త వీడియోతో ముందుకు వచ్చేసాను, విచ్ ఈజ్ అగైన్ పార్ట్ 2 ఆఫ్ వింటర్ స్నో స్ట్రోమ్ క్లీనింగ్. సో లాస్ట్ వీక్ నేను ఒక వీడియో పెట్టాను కదా, ఈ వీక్ ఇది ఇంకొక వీడియో. సో మాకు నిన్నే ఇంకో కొత్త స్ట్రోమ్ వచ్చింది, లైక్ మార్చ్. ఇది మార్చ్ ఫస్ట్ వీకెండ్ లోపే మాకు ఒక కొత్త స్ట్రోమ్ వచ్చింది. సో చూడండి ఎంతగానో స్నో ఇక్కడ నిండిపోయిందో. సో ఆ స్నో క్లీన్ చేస్తే కానీ మేము ఇక్కడ నుంచి బయటికి వెళ్ళలేము. సో లాస్ట్ వీడియోలో నేను పెట్టాను కదా, అది మా ఇంటి ఫ్రంట్ సైడ్, ఇది వచ్చేసి బ్యాక్ సైడ్ అనమాట. సో ఇది బ్యాక్ యార్డ్ స్నో. ఇక్కడ నుంచి మాకు బస్ స్టాప్స్ అన్నీ కూడా చాలా కన్వీనియంట్గా ఉంటాయి, వాకబుల్ డిస్టెన్స్లో ఉంటాయి పబ్లిక్ ట్రాన్స్పోర్ట్కి కానీ. సో ఈ వే మాత్రం క్లియర్ చేయడం కంపల్సరీ. సో అందుకే ఇవాళ వచ్చేసి సండే. సో మళ్ళీ మా వీకెండ్లో ఈ స్నో క్లీనింగ్ అనేది పెట్టేసుకున్నాము. సో నేను అనుకున్న ఒక చిన్న క్లిప్ అనేది, వీడియో అనేది తీసి మీకోసం అప్లోడ్ చేస్తాను. సో దిస్ ఈజ్ ఇట్. నేను మీకు చూపిస్తాను ఎంత స్నో ఉండేనో. యాక్చువల్లీ మొన్న ఫ్రైడే రోజు స్నోఫాల్ అయింది. సో సాటర్డే మార్నింగ్ ఇట్ వాజ్ లైక్ ఈ హైట్కి స్నో వచ్చి ఉండే, ఈ హైట్కి లైక్ ఆల్మోస్ట్ ఫర్ దిస్ హైట్. బట్ నా కొద్దిగా కరిగి ఇంతవరకు వచ్చింది. సో మీకు అటు సైడ్ చూపిస్తాను ఎలా ఉందో. సో మా హస్బెండ్ ఆల్రెడీ క్లియర్ చేస్తున్నాడు షావెల్తో. సో దాన్ని షావెల్ అంటారు. సో ఈజ్ క్లీనింగ్. అండ్ చూడండి ఇదంతా కూడా మన ఇండియాలో మనము కన్స్ట్రక్షన్ చేసే సైట్స్లో ఇసుక అవన్నీ ఉంటాయి కదా, సేమ్ లైక్ ఇక్కడ మీరు చూడొచ్చు వైట్ ఇసుకలాగా సేమ్. చూడండి ఇంతగానం స్నో ఫామ్ అయింది. ఇట్స్ లైక్ టూ మచ్ కోల్డ్. 1 degree ఉంది టెంపరేచర్, కానీ ఫీల్స్ లైక్ -6. సో చూడొచ్చు మీరు ఎంతగానం స్నో. ఇది అంతా కరిగే వరకు ఇంకెన్ని రోజులు పడుతుందో తెలియదు. బట్ అట్లీస్ట్ మనం నడవడానికి వే క్లియర్ చేసుకోవడం అయితే కంపల్సరీ. సో ప్రస్తుతానికి బయటికి ఎక్కడికి వెళ్తలేం కాబట్టి కార్ క్లీనింగ్ అనేది పెట్టుకోలేదు. బట్ అగైన్ కార్తో పని పడినప్పుడు మెల్ట్ కాకపోతే మళ్ళీ కార్ క్లీనింగ్ కూడా పెట్టేసుకోవాలి. చూడండి ఎంతగానో స్నో ఉందో. సో అలా తీయాలి. అండ్ హీ హ్యాస్ టు త్రో. ఇలా మాకు ఇక ప్రతి వీకెండ్ ఇదే పని అయిపోయింది బేసికల్గా. స్నోఫాల్ అవుతుంది, మేము ఇలా క్లీన్ చేసుకుంటూ ఉండాలి. కిరణ్, ఎనీ సజెషన్స్? చూడు హాయ్ చెప్పు. చూడండి ఎంతగానో ఫామ్ అయిందో. సో మా వే ఇంత అయితే క్లీన్ చేసేసాడు. ఇప్పుడు బయట చూడండి, బయట కూడా మనం అట్లీస్ట్ ఫుట్పాత్ పైకి వెళ్ళే వరకైనా క్లీన్ చేసుకోవాలి. సో ఇక్కడ గవర్నమెంట్ సర్వీస్ అనేది అక్కడంతా క్లీన్ చేస్తుంది, కానీ మన ఫుట్పాత్ మాత్రం మనమే క్లీన్ చేసుకోవాలి మన ఇంటి ముందుల. సో అక్కడ చూస్తే చూడండి రోడ్స్ అండ్ ఆల్ స్నో స్ట్రామ్కి నెక్స్ట్ డేనే గవర్నమెంట్ సర్వీస్ వాళ్ళు క్లియర్ చేసేస్తారు. ఇక్కడ ఫుట్పాత్ చూడండి, అది టూ మచ్ డేంజరస్ టు వాక్. అది చూడండి స్ట్రాంగ్ ఐస్ లాగా అయిపోయింది కదా. సో స్కిడ్ అయితే మాత్రం చాలా పడి దెబ్బలు తాకే ఛాన్స్ ఉంది. సో స్కిడ్ కాకుండా చూడాలి, చాలా జాగ్రత్తగా నడవాలి ఇలాంటి సిచ్యువేషన్లో. స్నో అంటాము కానీ స్నో బురదలో కొంచెం మిక్స్ అయ్యి అలాగ అవుతుంది ఆ కలర్. మీరు చూడొచ్చు అక్కడ. ఇక్కడ మీరు చూడొచ్చు మాకు అట్లీస్ట్ ఇంటి నుంచి బయటికి వెళ్ళే వరకు అయితే మేము క్లీన్ చేసేసుకున్నాము. సో ఇది ఇక్కడ నుంచి మీరు అక్కడ బస్ ఆగింది కదా, అక్కడ చూస్తే అది వచ్చేసి ఒక బస్ స్టాప్. సో వాకబుల్ డిస్టెన్స్. సో ఈ వే అనేది మేము కంపల్సరీ క్లియర్ చేసుకోవాలి. ఆ రోడ్ మీద మీరు చూస్తే అంత క్లియర్గా ఉంది కదా, అది గవర్నమెంట్ సర్వీస్ వాళ్ళు చేస్తారు. సో మిగతా మన ఇంటి ముందు మన డ్రైవ్ వే, మన బ్యాక్ యార్డ్ వచ్చేసి మనమే క్లీన్ చేసుకోవాలి. చూడండి బ్యూటిఫుల్ వ్యూ. బట్ నో, ఇట్స్ నాట్ ఎట్ ఆల్, ఇట్స్ హారబుల్. స్నో స్ట్రోమ్స్ అండ్ ఆల్. ఇవ్వండి వింటర్ కష్టాలు. ఇక్కడ చూడండి ఇది ఎప్పుడు మెల్ట్ అవుతుందో తెలియదు.
లైక్ డిసెంబర్ నుంచి ఇలాగే స్నో స్ట్రోమ్స్ వస్తూనే ఉన్నాయి, స్నో పడుతూనే ఉంది, మళ్ళీ కొంచెం పాజిటివ్ డిగ్రీలోకి వస్తుంది, లేదా రెయిన్ పడుతుంది, అండ్ అగైన్ ద స్నో విల్ మెల్ట్ అండ్ అగైన్ ఇట్ విల్ బి అ న్యూ స్నో. సో ఇవ్వండి మా వింటర్ కష్టాలు. సో వింటర్లో ఇలాగే జాకెట్స్, గ్లవ్స్ అన్నీ వేసుకొని మేము బయటికి రావాలి, ఇలాగే స్నో క్లీనింగ్ చేసుకోవాలి, డ్రైవే, కార్ క్లీనింగ్ అన్నీ చేసుకొని బయటికి వెళ్ళాలి, మళ్ళీ ఇంకొక స్నోఫాల్ వస్తుంది, మళ్ళీ క్లీనింగ్ చేసుకోవాలి. సో యా, దిస్ ఇస్ ఇట్. సో ఇది ఒక చిన్న వ్లాగ్ నేను చేశాను. ప్లీజ్ నా వీడియో కనుక మీకు నచ్చినట్టయితే కంప్లీట్గా చూసి లైక్ చేసి షేర్ చేయండి, కామెంట్ చేయండి, అండ్ ప్లీజ్ నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ మనం ఇంకో కొత్త వీడియోలో కలుసుకుందాం. అప్పటి వరకు బాయ్ మరి.